옛날 옛적 한강 물결이 달빛을 품고 조용히 흘러가던 시절이었나 봅니다. 사람들의 마음도 흐르고 사랑도 흘렀으나 오직 기다림만은 강물처럼 시간 속에 늘 남아있곤 했습니다. 조선의 어느 작은 고을, 낮에는 장터의 북소리와 상인들의 흥정으로 북적였지만 해가 지고 달이 뜨면 한순간에 온 세상이 숨을 죽이는 곳이 있었지요. 그 고을 중앙에 기와지붕도 아닌 조촐한 사랑방 하나가 있었고 그 안에 연화라는 이름의 여인이 살고 있었습니다. 사람들은 그녀를 기생이라 불렀고 그 말은 마치 운명처럼 그녀의 삶을 가두는 족쇄가 되었지요. 연화는 고을에서 제일 아름답다 소문났습니다. 눈동자는 달빛처럼 반짝였고 노래는 강물처럼 사람들의 목을 타고 흘러 마음에 스며들었습니다. 남정네들은 연화를 보기 위해 삿갓을 벗고 줄을 섰고 연화가 부른 노래 한 소절이면 밤새 울음을 삼키던 이들까지 마음을 열었다 합니다. 그러나 아무도 몰랐습니다. 그녀의 웃음 뒤, 노래 뒤, 화려한 장단 뒤에 감춰진 건 평생을 태운 듯한 한이라는 것을 기생이라 부르면 사람들은 흔히 말합니다. 많은 사랑을 받는 여인일 것이다. 하지만 연화에게 사랑은 단 한 사람뿐이었고 그 사람은 오랫동안 돌아오지 않았습니다. 세상은 그녀를 붙잡고 웃게 만들었지만 그녀의 마음은 오직 달에게만 속삭이고 있었지요. 이 이야기는 그 기다림이 어떻게 끝났는지 그리고 그 끝이 우리에게 무엇을 가르쳐 주는지 그 사실을 전해드리려 합니다. 부디 조용히 들으시고 마음에 한 줄 남기시길 바랍니다. 연화는 처음부터 기생이 아니었습니다. 어린 시절 그녀의 집은 기생집이 아니라 하늘을 잇는 천문관이었지요. 별을 보며 계절을 맞추고 달을 보며 농사를 점쳤습니다. 연화의 아버지는 눈이 깊은 선비였고 어린 연화에게 자주 말했습니다. 하늘을 보면 사람의 마음도 보인다. 그러나 풍년이 오지 않던 해 고을에 병이 돌고 세상이 뒤흔들릴 때 연화의 아버지는 그만 세상을 떠났습니다. 어머니까지 병으로 자리를 비우자 어린 연화에게 남은 것은 집과 하늘뿐이었습니다. 그러나 그마저도 세월은 지켜주지 않았지요. 빚쟁이는 문을 두드렸고 집은 빼앗겼으며 연화는 살기 위해 기생이라는 이름으로 팔려갔습니다. 처음 삿갓을 쓴 남정네들 앞에 앉았을 때 연화는 숨을 제대로 쉬지 못했습니다. 부끄러워서가 아니라 두려워서였습니다. 세상에 홀로 남은 어린 새가 바람 앞에서 몸을 웅크리는 것처럼 말입니다. 그러나 그녀는 빠르게 배웠습니다. 남정네가 듣고 싶은 말, 사또가 바라는 눈빛, 장터에서 돈을 쥔 자들의 속내. 연화는 자신을 감추는 법을 배웠고 웃어야 할 때와 울어야 할 때를 구분하게 되었습니다. 사람들은 말했습니다. 연화는 목이 많아. 사람들 사랑을 받으니 말이야. 그러나 밤이 되면 연화는 아무도 없을 때 창가에 앉아 조용히 입술을 떨었습니다. 하늘은 누구보다 달콤해 보였지만 그녀의 가슴은 더없이 쓰라렸습니다. 그때
달 아래 서 있던 한 청년과 처음 마주했지요. 그 만남이 연화의 인생을 바꿔놓을 줄 그녀는 꿈에도 몰랐습니다. 그날 밤 달은 유난히 컸습니다. 마치 연화의 눈앞에 툭 떨어질 듯 세상을 밝혀주고 있었습니다. 연화가 홀로 노래를 읊조릴 때 문틈 사이로 들어온 젊은 청년 하나가 있었습니다. 그의 이름은 무량. 그는 이 고을을 거쳐가는 학문하는 선비였습니다. 무량은 그녀에게 경계하지 않고 고개를 숙여 인사했습니다. 노랫소리에 발이 붙어 멈췄습니다. 송구하오. 연화는 처음으로 웃음 뒤에 감춰진 진짜 마음이 드러나는 듯 느꼈습니다. 그들은 밤새 이야기를 나누었습니다. 달은 단 한 번도 구름에 가려지지 않았지요. 무량은 연화에게 말했습니다. 사람들이 그대에게 이름을 붙였을 뿐이지 그대의 마음은 누구의 것도 아니오. 그 말은 연화의 가슴에 촛불처럼 자리 잡았습니다. 그리고 그날 이후 연화는 달을 볼 때마다 무량을 떠올렸습니다. 그러나 인연은 사람의 마음대로 이어지지 않았습니다. 무량은 시험을 위해 떠나야 했습니다. 그는 그녀에게 짧고 뜨거운 약속을 남겼습니다. 반드시 돌아오겠소. 그 말이 연화의 삶을 붙잡았고 그녀의 눈에 눈물을 삼키게 했습니다. 무량이 떠난 뒤로 연화는 웃음이 더 깊어졌습니다. 하지만 그 웃음 속에는 끝나지 않는 기다림이 숨어 있었지요. 무량이 떠나고 몇 달이 지났을 때 고을 사람들은 연화를 다시 보며 비웃기 시작했습니다. 그 애는 바보지. 떠난 사내를 기다린다니. 사람이란 흘러가는 물과 같아. 돌아오겠다는 말은 늘 바람이지. 연화는 그 말에 대꾸하지 않았습니다. 대신 밤마다 달을 바라보며 조용히 말했습니다. 달은 늘 이 자리에 있는데 사람 마음은 왜 그렇게 떠나는 걸까요? 그녀의 기다림은 계절을 바꾸었습니다. 봄이 오고, 여름이 지고, 가을이 떨어지고, 겨울이 길어졌습니다. 그 사이 연화의 미모는 여전히 고을에서 제일이라 했지만 그녀의 마음은 자라지 않는 나무처럼 한 자리에 머문 채 그대로였습니다. 사또가 그녀를 불러 말했습니다. 연화야, 너 같은 재주라면 궁에 들어가 임금 앞에서도 노래 부를 수 있을 터. 왜 하필 이 고을에서 멍들듯 버티느냐? 연화는 고개를 숙이고 대답했습니다. 기다리는 마음이 있는 곳을 떠날 수는 없습니다. 사또는 이해하지 못했습니다. 그러나 달은 그 말을 들었습니다. 그리고 바람만이 그녀 옆으로 와 속삭였습니다. 기다림도 사는 것이지. 음력 보름날, 달이 가장 크게 떠오른 밤, 연화는 사랑방에 앉아 혼자 노래를 부르고 있었습니다. 그 노래에는 한이 있었고, 기다림이 있었고, 아무도 모르는 여인의 목소리가 숨어 있었습니다. 그녀는 노래 도중 조용히 눈물을 흘렸습니다. 마치 오래된 샘에서 물이 새어나오듯 천천히. 그러나 멈출 수 없는 눈물이었습니다. 달빛이 그녀의 눈물을 어루만지는 순간 문 밖에서 조용한 숨소리가 들렸습니다. 연화는 가만히 손을 멈추고 귀를 기울였습니다. 연화야, 목소리는 낮고 오래된 흙냄새가 배어 있었습니다.
문을 열었을 때 연화는 숨이 멎을 듯 멈추었습니다. 그곳에는 젊은 선비가 아닌 세월에 휩쓸린 한 남자가 서 있었습니다. 무량이었습니다. 그는 늦었습니다. 누구보다 많이, 누구보다 멀리. 연화는 아무 말도 하지 않았습니다. 말은 오래전에 끝났고 남은 것은 단 한 가지. 그가 돌아왔다는 사실뿐이었습니다. 무량은 조용히 고개를 들지 못한 채 말했습니다. 그대가 나를 기다린다는 것을 나는 알지 못한 것이 아니오. 다만 세월이 나를 붙들고 놓아주지 않았을 뿐이오. 연화는 다만 조용히 달을 바라보았습니다. 달은 떠난 적이 없었습니다. 내 마음도 떠난 적이 없었습니다. 그들은 함께 앉아 말없이 밤을 보냈습니다. 말이 없는 시간이 오히려 마음을 더 크게 울렸습니다. 그날 밤 연화는 처음으로 웃음 속에 눈물을 숨기지 않았습니다. 그리고 무량은 처음으로 자신의 죄를 달빛에 놓아두었습니다. 사람들은 다음 날 말했습니다. 기생 연화가 드디어 목을 잡았구나. 사내가 돌아왔다네. 하지만 누구도 알지 못했습니다. 그 복은 사내가 아니라 연화의 마음이 지켜낸 기다림 자체였다는 것을. 오랜 세월이 흐른 뒤 고을 사람들은 이 이야기를 이렇게 전했다고 합니다. 달 아래 울던 기생이 있었다. 그런데 그 여인은 울면서도 무너지지 않았다. 왜냐하면 사랑이란 가는 것이 아니라 머무는 것이기 때문이다. 연화는 결국 궁에 오르지도 큰 부귀를 누리지도 않았습니다. 사람들의 입에 오르내리던 소문도 바람처럼 사라졌습니다. 그러나 그녀가 남긴 단 하나는 오래 기록되어 남았다고 합니다. 기다림도 사랑이고 떠난 마음을 지키는 것도 사랑이며 사람을 원망하지 않는 것도 사랑이다. 우리는 살아가며 종종 물을 때가 있습니다. 기다림은 바보 같은 일인가? 그러나 달은 언제나 같은 자리에서 답합니다. 기다림을 바보라 부르지 말아라. 그대가 기다린 마음이 그대를 지탱해 온 생명이었다. 달 아래 울던 연화의 이야기는 단순히 여인의 사랑이 아니라 누구나 마음속에 숨겨둔 한 조각의 기다림을 비추는 등불입니다. 그대도 지금 누군가를 마음에 품고 기다리고 있습니까? 혹은 그 누군가가 바로 오랫동안 잊은 자신은 아닙니까? 이 이야기를 들으신 지금 부디 달빛 아래 당신의 마음도 조금은 따뜻해지시길 바랍니다. 야담만담 구독, 좋아요로 응원해 주세요. 감사합니다.